네, 안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 비오는 거리라는 시를 읽어드리겠습니다. 비오는 거리 정철호 거리에 나왔어라 빗방울이 떨어지고 속졸없이 흘러가네 간밤 애처롭던 단풍도 멀어지네 가을비 날라 날이 있는 거리 추억은 빗물되어 하염없이 흔들리고 가시는 힘은 뒤도 보지 않는 고려 비오는 거리 바람꽃이 피었구나 비오는 날 거리를 혼자 거니는 것만치 외로운 것은 없습니다. 마치 빗줄기가 숨겨놓은 내 마음을 대변하는 것 같습니다. 특히 가을에 낙엽이 떨어지는 거리에 비까지 온다면 외로움과 쓸쓸함은 쓰나미가 되어서 가슴을 송두리째 쓸어버릴 것입니다. 가을은 남성의 계절이라는데 이런 가을에 이별을 한다면 세상에 나의 존재는 아무런 의미가 없을 듯합니다. 비오는 거리, 비를 맞으며 나를 기다리던 그 사람이 문득 그리워집니다. 비오는 거리, 정초록 거리에 나왔어라 빗방울이 떨어지고 속졸없이 흘러가네 간밤에 철없던 단풍도 멀어지네 가을비 나리는 거리 추억은 빗물되어 하염없이 흔들리고 가시는 힘은 뒤도 보지 않는 고려 비오는 거리, 바람꽃이 피었구나 오늘은 비오는 거리를 읽어드렸습니다. 감사합니다.